หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 13 เดือนกันยายน พุทธศักราช 2564 เวลาตี 5 กับ 6 นาที ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย บางต้านก็ตื่นมาตั้งแต่ตี 3 ตี 4 บางต้านก็ก่ำลังลุกมานี่ปอดี ก็เอาความสะดวกสบายของญาติโยมต้านตังหลายว่า จะนอนฟังก็ได้ นั่งฟังก็ได้ เอาต๋ามเจตนาของต้านตังหลาย มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยมต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 จ๋นเถิง 6 โมง วันนี้ 6 โมงเถิง 7 โมงก็ฟังก๋านเตสน์ธรรมโดยต้านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ถ้าเป๋นตี้ 104.5 ก็จะเป๋นหลวงพ่อพระครูวิสิฐศิลาภรณ์ วัดวังสิงห์คำ ตี้ฝายหิน 6 โมงเถิง 7 โมง ถ้าเป๋นเครือข่ายคลื่นสีขาวก็วันจันทร์ วันนี้ก็เป๋นวัดทรายมูลแม่ก๊า ญาติโยมต้านสาธุชนต้านตังหลาย ถ้าเฮาผ่อย้อนไปช่วงปี๋สองปี๋ตี้ผ่านมานี่ ถ้ามีใผบอกว่าโลกจะเปลี่ยนไปโดยเชื้อไวรัสตี้ผ่อบ่หัน เยียะหื้อกู้คนต้องปรับเปลี่ยนพฤติกรรม ปรับเปลี่ยนกิจกรรม ปรับเปลี่ยนรูปแบบ อุปนิสัยต่างๆ ตี้เฮาเกยเยียะเกยทำ เฮาก็บ่ได้เยียะได้ทำเหมือนเก่าก่อน ต้องเปลี่ยนแปลงรูปแบบ เว้นอย่างเดียว โลกยังบ่หยุดหมุน วันเดือนปี๋ผ่านไปก็เป๋นไปเหมือนปกติ เมื่อ 10 ปี๋ก่อนนี่คงบ่มีใผเจื้อ อู้กับใผ ใผก็คงบ่เจื้อว่าเฮาจะได้มาประสบโดยภาวะแบบนี้ จะต้องมาระมัดระวัง ต้องมาใส่หน้ากากปิดปากปิดดัง ถ้ามีใผบอกว่า เครื่องบินจะบ่มีวิ่งบนอากาศจอดนิ่ง เฮือสำราญตี้คนลากไปก๋างทะเล ได้กิ๋นได้เล่นได้แอ่ว เป๋นเฮือสำราญตากอากาศ จะบ่มีใผใจ๊บริก๋าร ท้องถนนทุกเส้นทางแทบจะบ่มีรถยนต์ อากาศก็จะสะอาด น้ำทะเลจะใส ป๋าก็มีโอกาสวางไข่ สัตว์ป่าจะเดินเข้าในเมือง มนุษย์จะหลบอยู่ในบ้าน คนยากดีมีจนจะกั๋วต๋ายทั้งหมดทั้งโลก ถ้าอู้เมื่อก่อน เมื่อ 10 ปี๋ 20 ปี๋ก่อนนี่ คนก็คงจะหัวเราะชอบใจ๋ว่ามันเป๋นไปบ่ได้ คงบ่มีใผเจื้อ แต่เมื่อปี๋ 2 ปี๋ สภาวะนี้เกิดขึ้นแล้ว โดยโรคระบาดเชื้อไวรัสโคโรนาสายพันธุ์ใหม่ ตี้เปิ้นฮ้องว่าโควิด-19 มีแสนยานุภาพร้ายกาจกว่าทุกอย่างตี้เกยปรากฏในรอบ 100 ปี๋ เยียะหื้อมีคนติดเจื้อเป๋นล้าน ต๋ายกั๋นเป๋นแสน แล้วตั๋วเลขคนติดเจื้อนั้นก็เพิ่มขึ้นบ่หยุด สร้างวิกฤตต่อคนทั่วโลก ทุกองค์กรทั่วประเทศ ต่อหื้อยิ่งใหญ่ขนาดไหน เป๋นเศรษฐี เป๋นดารา เป๋นพระ เป๋นโยม ก็บ่รอดจากก๋านติดเจื้อนี้ ยังมีท่าทีว่าจะระบาดทุกฤดูกาล มีสายพันธุ์ใหม่ๆ เกิดขึ้นมาตลอดเวลา แล้วมนุษย์เฮานี่ก็จะต้องปรับตั๋ว สภาวะชีวิตความเป๋นอยู่ กิจกรรมต่างๆ ต้องปรับตั๋วเปื้อความอยู่รอดกับศัตรู๋ตี้เฮาผ่อบ่หันตั๋ว แล้วก็บ่ใจ้มีความร้ายกาจ แต่ได้สร้าง ทำหื้อมนุษย์เฮาได้รับผลกระทบ อย่างตี้บ่เกยมีมาก่อน ต้านผู้ฟังญาติโยมก็ โรคภัยไข้เจ็บนี้เกิดมา อากาศทะเล สิ่งแวดล้อมสะอาดขึ้น ตั๋วไวรัสตั๋วนี้ก็มีอิทธิพลเหนือทุกชีวิตในโลก ถ้าบ่ระมัดระวังตั๋ว อวดเก่ง ก็มีโอกาสติดเจื้อ ได้ไปนอนห้องไอซียู ถ้าร่างกายบ่แข็งแรง โรคอื่นเข้ามาแทรกซ้อน ก็เป๋นต้องว่ารอดยาก ต่อจากนี้ไปคนส่วนใหญ่ก็จะต้องปรับเปลี่ยนก๋านใจ๊ชีวิตประจ๋ำวัน ในก๋านทำงาน อยู่บ้านแต่ละนาที ก๋านเคลื่อนไหวต้องระมัดระวัง ตราบใดตี้ก๋านระบาดหรือว่าก๋านติดเจื้อนั้นบ่หายขาดแน่นอน เพราะแต่ละประเทศนี่ก็ทวีความรุนแรง แล้วก็มีปัญหาเหมือนกั๋น อย่างตึงวันนี้ญาติโยม บ่มีใผคาดได้ว่า ก๋านระบาดโรคนี้จะสิ้นสุดเมื่อใด เมื่อใดมันจะหยุดจะยั้ง และจะบ่พร้อมกั๋น แม้จะมีวัคซีน มีก๋านฮักษาตี้พัฒนาดีขึ้น เจื้อโรคก็ก๋ายพันธุ์ไปเรื่อยๆ คนตี้เปิ้นเชี่ยวชาญเปิ้นก็คาดว่า สภาวะอย่างนี้เนี่ย ก็จะอยู่กับหมู่เฮาไปปี๋ 2 ปี๋ จ๋นกว่าวัคซีนจะคลุมปริมาณคนได้ 90% ทั่วโลก ในประเทศจีนนี่ เปิ้นก็ ต้องแยกกั๋นอยู่ แม้แต่บ้านเดียวกั๋น แยกกั๋นอยู่ แยกกั๋นเดินทาง แยกกั๋นกิ๋น ก็ระมัดระวังซึ่งกั๋นและกั๋น จะบ่มีก๋านงานเลี้ยงใหญ่โตเหมือนเก่าก่อน หลายอาชีพอาจจะบ่เหมือนเดิม หลายงานอาจจะบ่ได้จัด งานแสดงสินค้า นิทรรศการ ดนตรี กีฬา หรือแม้กระทั่งก๋านเลี้ยงรุ่น รวมกลุ่มรวมฝูง อย่างช่วงเดือนกันยาเนี่ย ถ้าบ่มีโรคนี้นี่ ก๋านเกษียณนี่ โอ้โธ่ จะกิ๋นเลี้ยงกั๋นเต้าใด เดี๋ยวก็เลี้ยงเกษียณ เดี๋ยวก็ฮับ เดี๋ยวก็ส่ง เลี้ยงส่ง แล้วก็เลี้ยงต้อนฮับ ก๋านเดินทางโดยบริก๋ารสาธารณะ รถประจ๋ำทาง รถไฟ เครื่องบิน ฮ่วมกับคนอื่นๆ ก็ต้องเฝ้าระวังใส่หน้ากากอนามัย คนทั่วไปแทบจะบ่ได้หันหน้าต๋าของกั๋นอะ ร้านอาหาร แหล่งบันเทิงตี้เกยฮ้องเพลงเฮฮา ก็คงบ่ได้ แล้วจะเยียะอย่างใดญาติโยม มนุษย์บ่กั๋วอะหยังนะ สักบึดก็กึ๊ดว่า เดี๋ยวมันก็ชินไปอะ กับรูปแบบใหม่นะ คนก็จะอู้จ๋ากั๋นน้อยลง แล้วไปเพิ่มก๋านสื่อสารด้านสื่อโซเชียลมีเดีย อุปกรณ์อินเทอร์เน็ต เทคโนโลยี ก๋านทำงานตี้บ้านก็จะก๋ายเป๋นเรื่องปกติ รายได้จะเพิ่มกาว่าลดลง แล้วแต่ความสำคัญของงานนั้น ในบ้านเฮานี่ เปิ้นยังบ่เปิดหื้อก๋านใจ๊ชีวิตเป๋นปกตินะ แล้วก็คงบ่เป๋นไปเหมือนเก่าเหมือนเดิมอะ คนตี้ย้ายมาจากเมืองหลวงไปต่างจังหวัดส่วนนึ่งก็คงจะบ่ปิ๊กละ เมื่อได้ปะกับหนตางก๋านดำเนินชีวิตใหม่ อาชีพใหม่ โครงสร้างของเศรษฐกิจ ก๋านค้า อุตสาหกรรม ตี้ก็จะต้องปรับเปลี่ยน ตี้หันกั๋นทั่วโลกคือความลำบากในก๋านดำเนินชีวิต แล้วก็มาตรก๋านคุมเข้ม ความอดอยากขาดแคลนมีอยู่ทั่วไป แม้แต่ในบ้านเฮา เพราะคนทำงานในภาคบริก๋ารบ่มีรายได้ ถูกหยุดงานเลิกจ้าง ลดปริมาณคนจ้างออกก็มี ด้วยเหตุผลหลายๆ อย่าง บ่เถิงขั้นอดต๋าย แต่มันบ่มีกิ๋น ห้างสรรพสินค้าขนาดใหญ่นี่ก็บ่ใจ้ตางเลือกสำหรับก๋านลงทุนแถมต่อไปละ เมื่อก่อน โอ้ ไปเปิดบูธเปิดร้านก๊าในห้างนี่ โอ้ เป๋นดีมีห้าง บ่าเดี่ยวนี้ ปิ๊กมาขายสินค้าโดยตี้บ่ต้องเปิดร้าน คือขายออนไลน์ ผ่านก๋านขนส่งเคอรี่ ผ่านก๋านขนส่งตางระบบขนส่ง ทำหื้อคนเดินห้างน้อยลง ถ้ายิ่งก๋านระบาดมาเป๋นครั้ง ระลอกหนึ่ง ระลอกสอง ระลอกสาม ระลอกสี่ ก็จะต้องหื้อก๋านประกอบธุรกิจนั้นเปลี่ยนแปลง แม้แต่ก๋านดิ้นรนเปื้อจะอยู่รอดของคน ธุรกิจขนาดต่างๆ ก็ยังจะต้องผ่อว่า จะดีกำบ่ดีกา จะลงทุนอย่างใด ถ้าสภาวะก๋านระบาดมันยืดเยื้อ หนตางจะเซาะหารายได้มันก็บ่ง่าย ยิ่งถ้ามีภาระติดพันหนี้สินนักมากมาย โอกาสตี้จะหารายได้ใจ๊คืนนั้นก็ยาก ธุรกิจก๋านท่องเที่ยว ก๋านโรงแรม บริก๋านขนส่ง รถโดยสาร ร้านอาหาร ก็จะต้องปรับเปลี่ยนใหม่ เพราะคนต้องระวัง กว่าจะเริ่มก๋านเดินทางท่องเที่ยวเปื้อก๋านธุรกิจ ก็ต้องผ่อว่าจุดหมายตี้จะไปนั้น ยังมีก๋านระบาดอยู่ก่อ สุ่มเสี่ยงอยู่ก่อ เป๋นพื้นตี้สีแดง สีแดงเข้มอยู่ก่อ ความอยู่รอดของประเทศขึ้นอยู่กับสถานก๋ารณ์บ้านเมือง เศรษฐกิจสังคม ก๋านทำมาก๊าขายก็บ่ค่อยสะดวก ธุรกรรมก๋านเงินติดต่อซื้อขายก็บ่ราบรื่น เพราะก๋านขนส่งนี่ต้องเข้มข้น ต้นทุนสูง ผู้บริโภคก็จ่ายแปง แต่ละประเทศก็มีปัญหาในก๋านตี้จะฟื้นฟูเศรษฐกิจ ประเทศไทยเฮาก็อย่างเดียวกั๋นนะ ต้องใจ๊เงินมหาศาล กู้มา เอามาเยียวยา เงินตี้นอกเหนือจากงบประมาณเนี่ย เปื้อจะหื้อประเทศคืนสู่สภาวะปกติ ก็ขึ้นอยู่กับทรัพยากรก๋านจัดก๋าน ความสัมพันธ์ด้านก๋านก๊า ก๋านเมืองต่างประเทศ ระหว่างประเทศกับก๋านจับกลุ่มพันธมิตรคู่ค้าก็ต้องเปลี่ยนไป ประเทศตี้มีทรัพยากรพร้อมก็ต้องมีอำนาจต่อรองนัก ประเทศผู้ผลิตอาหารจะมีแฮงกดดันน้อย เพราะปัจจัยสำคัญคือประชาชนต้องกิ๋นต้องใจ๊ ท่านผู้ฟังญาติโยม อันนี้อู้เถิง แล้วเฮาก็ย้อนปิ๊กมาเถิงเรื่องธรรมะนี่ลอ ตะกี้อู้เถิงเรื่องสภาวะโลก เฮามาอู้เถิงเรื่องธรรมะในช่วงพรรษา ตี้เวียนมาบ่าเดี่ยวนี้ จะได้ 2 เดือนแล้วกั๋นนี่ เนาะ ญาติโยมท่านทั้งหลาย อาทิตย์หน้านี่ก็เดือน 12 เป็งละ เดือน 12 เป็งนี่ตรงกับวันตี้ 21 กันยายน อันนี้ก็เข้าสู่สัปดาห์ตี้ 3 ของเดือน วันนี้วันตี้ 13 ในช่วงเข้าพรรษานี่เป๋นช่วงตี้พระสงฆ์องค์เณรเปิ้นอธิษฐานจ๋ำพรรษา อยู่ในอาวาสตลอด 3 เดือน เป๋นไปต๋ามพุทธบัญญัติในครั้งพุทธกาล ครั้งตี้พุทธองค์ทรงบัญญัติหื้อภิกษุอยู่จ๋ำพรรษา เพราะเหตุว่าภิกษุหลายรูปจาริกไป เปิ้นก็ไปเหยียบย่ำข้าวกล้าของจาวบ้าน ทำหื้อสัตว์ตั๋วเล็กตั๋วน้อยตี้อยู่ต๋ามพื้นดินต๋ายไป จาวบ้านก็ปากั๋นติเตียนภิกษุ ในกาละปัจจุบัน ก๋านจาริกไปต๋ามต้งต๋ามนา ก็ทำหื้อจาวบ้านเดือดร้อน อาจจะบ่เหมือนดังครั้งพุทธกาลแล้ว แต่ก๋านอธิษฐานจ๋ำพรรษา ก็นับว่าเป๋นโอกาสตี้ดีตี้ทำหื้อภิกษุสามเณร ผู้เป๋นเถระ บ่ต้องไปนอนแฮมค้างคืน เปื้อทำกิจธุระโดยตี้บ่จ๋ำเป๋น เป๋นเหตุหื้ออยู่ในวัดอยู่ในอาวาส มีก๋านได้อบรมพระเณร พระเณรบวชใหม่ก็มีโอกาสได้ฮ่ำเฮียนเต๋มตี้ ในช่วงพรรษานี้ศรัทธาญาติโยม พระสงฆ์สามเณรก็ประพฤติปฏิบัตินะ ปฏิบัติความเปียรอย่างกับพระจักขุบาล พระจักขุบาลตี้เปิ้นกึ๊ดว่า เออ เฮาได้ฮ่ำได้เฮียนกรรมฐานจากพระพุทธเจ้า ขณะตี้พระองค์ยังมีพระชนม์อยู่ ควรตี้จะบรรลุธรรมอะหยังสักอย่าง แล้วก็อบายภูมิตึงสี่ก็จะได้เปิดประตู๋รอสำหรับผู้ตี้ประมาท เมื่อพระจักขุบาลกึ๊ดได้อย่างอั้น พระจักขุบาลก็ถือเนสัชชิกังคะ คืออยู่ด้วยอิริยาบถสามตลอดพรรษา ทำความเพียรจ๋นกระทั่งบรรลุธรรม ในปัจจุบันนี้ภิกษุสามเณรหลายต๋น ปิ้นก็อาศัยช่วงเข้าวัสสาเนี่ย ทำความดี อย่างบางรูปบางต๋น ตั้งอธิษฐานว่าจะปฏิบัติธรรมทุกวันอย่างน้อย วันละ 2 ชั่วโมงบ่ขาด บางรูปตั้งใจ๋จะเฮียนปาฏิโมกข์หื้อท่องจ๋ำ 3 เดือน บางรูปตั้งใจ๋ว่าจ๋ำวัสสานี้จะอ่านต๋ำรับต๋ำรา อ่านพระไตรปิฎก อย่างนี้เป๋นต้น ล้วนแล้วแต่เป๋นก๋านฝึกฝนตั๋วเองเพิ่มพูนความดี แม้แต่ญาติโยมหลายท่านก็ถือโอกาสเข้าวัสสานี้ทำความดี บางท่านตั้งใจ๋ทำบุญ งดเหล้าเข้าวัสสา สุดวัสสา บ่แตะต้องสุรายาเมา บางท่านตั้งใจ๋ถือศีลแปด บางท่านตั้งใจ๋สวดมนต์เจ๊าค่ำบ่ขาดตลอดวัสสา นุ่งขาวตลอดวันศีล เนี่ย นอกจากนี้บางท่านก็ใจ๊เวลานี้ลดละเลิกสิ่งบ่ดี ก็เป๋นกำอู้สโลแกนทั่วไปอย่างงดเหล้าเข้าวัสสา อย่างนี้เป๋นต้น นับได้ว่าช่วงเข้าวัสสานี่เป๋นช่วงเวลาสำคัญสำหรับพุทธบริษัทสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา หื้อเกิดความตื่นตั๋ว เกิดความสำเนียก เกิดสติว่า เออ อันนี้ในวัสสาเน่อ ตี้จะบำเพ็ญความดีต๋ามกำสอนพุทธเจ้า ต๋ามหลักก๋านของเจ้าพุทธ ในโอวาทปาติโมกข์ว่า ละชั่วทำดี ทำใจ๋หื้อผ่องใส ฉะนั้นญาติโยมเข้าวัสสามาได้จะ 2 เดือนนี้แล้ว เฮามีเป้าหมายในก๋านดำเนินชีวิต ในก๋านประพฤติปฏิบัติของเฮาแล้วละกา เฮามีเป้าหมายอย่างใดพ่อง ญาติโยม ท่านผู้ฟัง ท่านสาธุชน ท่านตังหลาย เป้าหมายชีวิตนั้นก็มีความสำคัญนะ เฮาตั้งจุดหมายอย่างใดเนี่ย เฮาจะไปตี้ไหน เฮาก็ตั้งจุดหมายไว้ ตั้งเป้าหมายไว้ จะไปตี้หั้นตี้นี่ ก๋านดำเนินชีวิตของเฮาก็เหมือนเดียวกั๋น ถ้าเฮามีเป้าหมาย กำกึ๊ดกำอู้ ก๋านกระทำกู้อย่างแต่ละวันก็มุ่งไปสู่เป้าหมายตี้เฮาตั้งไว้ ถ้าเฮาบ่ตั้งเป้าหมายชีวิตไว้ เฮาก็บ่ต่างอะหยังกับนกก๋า ตี้หากิ๋นไปวันๆ เปื้อความอยู่รอดไปวันนึ่ง เมื่อหมดอายุขัย ก็จากโลกนี้ไปบ่ดายบ่ดาย คนมีเป้าหมายชีวิต เหมือนกับเฮือเดินสมุทรตี้มีหางเสือ มีกัปตัน มีคนคอยจี้แนะนำทาง นำไปสู่จุดหมายปลายตางว่าจะไปตางใด เฮือเดินสมุทรลำนี้ ถ้าว่าบ่มีคนนำตาง บ่มีหางเสือ ก็บ่ต่างจากขอนไม้ ตี้ลอยไปอย่างไร้จุดหมายก๋างทะเล โดนคลื่นลูกแล้วลูกเล่าซัดเคว้งคว้าง ในตี้สุดก็เน่าผุต๋ามกาลเวลา ท่านผู้ฟัง เป้าหมายชีวิตของมนุษย์สรรพสัตว์ตังหลายตี้ปรากฏในพระไตรปิฎกมีอยู่สามระดับ คือ ทิฏฐธรรมิกัตถประโยชน์ สัมปรายยิกัตถประโยชน์ แล้วก็ปรมัตถประโยชน์ ทิฏฐธรรมิกัตถประโยชน์หมายถึงเป้าหมายชีวิตในจาตินี้ หรือว่าเป้าหมายระดับต้น สัมปรายิกัตถประโยชน์หมายถึงเป้าหมายชีวิตในจาติหน้า หรือว่าเป้าหมายในระดับกลาง ส่วนปรมัตถประโยชน์หมายถึงเป้าหมายชีวิตในภพสุดท้าย คือเป้าหมายสูงสุด อันตี้นึ่ง เป้าหมายชีวิตในระดับต้นคือ ก๋านสร้างฐานะหื้อมั่นคงในจาตินี้ ความสำคัญของก๋านสร้างตั๋วอยู่ติดตัดว่ามีคุณสมบัติของผู้ครองเรือนตี้ดี สร้างฐานะอาชีพก๋านงานมั่นคงสุจริต บ่ผิดกฎหมาย บ่ผิดศีลผิดธรรม จะเป๋นอาชีพอะหยังก็ขึ้นอยู่กับความถนัดของแต่ละคน บ่ว่าจะเป๋นนักธุรกิจ แพทย์ ครู หมอ ป้อก๊า จาวนา จาวไฮ่ เมื่อตั้งเป้าหมายจีวิตแล้วก็มุ่งมั่นฝึกฝนตนเอง สร้างตั๋วสร้างฐานะหื้อบรรลุเป้าหมายจีวิตในระดับต้นหื้อได้ โดยมีหลักก๋านว่า ต้องสร้างตั๋วสร้างฐานะไปพร้อมกับก๋านสร้างศีลสร้างธรรมไปตวย เปื้อหื้อเป๋นเส้นตางในก๋านดำเนินจีวิตในจาตินี้ของตั๋วเอง บ่หื้อเป๋นพิษเป๋นภัยกับใผ แล้วก็ยังทำประโยชน์อันดีแก่ผู้อื่น ตี้ยังลืมต๋าอ้าปากบ่ได้ในสังคมแถมตวย ข้อตี้สอง เป้าหมายจีวิตในระดับก๋าง คือก๋านตั้งเป้าหมายจีวิตเปื้อประโยชน์จาติหน้า นอกจากจะพยายามสร้างฐานะของตั๋วเองแล้ว ก็ตั้งใจ๋สร้างบุญสร้างกุศลหื้อเต๋มตี้ทุกโอกาสตี้เปิ้นอำนวยหื้อ เปื้อสะสมเป๋นเสบียงในภพจาติต่อไป เพราะว่าสัตว์ตังหลายต๋ายแล้วบ่มีสูญ ตราบใดตี้ยังบ่หมดกิเลส ก็ยังต้องเวียนต๋ายเวียนเกิดอยู่ไปเรื่อยๆ ขุมทรัพย์อย่างเดียวตี้คนเฮาจะเอาติดตั๋วไปสร้างความเจริญในภพใหม่นั้นคือบุญ บุญเต้าอั้น แต่เพราะบางคนขาดความเข้าใจ๋ในความจริงเรื่องนี้ ก็เลยกึ๊ดหาแต่ประโยชน์จาตินี้ โดยบ่ได้คำนึงถึงประโยชน์จาติหน้า ตั้งใจ๋เพียรสร้างฐานะหื้อได้ดีเต้าอั้น บ่สนใจ๋สร้างกุศล จีวิตนี้จะมีคุณค่าสักเต้าใด ถ้าเฮาพิจารณาผ่อหื้อดี มันก็บ่ต่างจากนกก๋า ตี้ใหญ่ขึ้นมาก็หาเลี้ยงตั๋ว แล้วก็แก่เฒ่าต๋ายไปเหมือนกั๋น แต่จีวิตของคนเฮานั้นมีร่างก๋ายตี้เหมาะสมในก๋านสร้างความดีนักกว่า เมื่อเฮาสามารถสร้างตั๋วสร้างฐานะได้แล้ว สิ่งตี้เฮาจะต้องกึ๊ด ตี้เฮาจะต้องสร้างคุณค่าหื้อแก่จีวิต ด้วยก๋านตั้งใจ๋สั่งสมความดี สั่งสมบุญเปื้อเป๋นเสบียงในก๋านเดินทางข้ามภพข้ามจาติ แล้วก็เป๋นปัจจัยเข้าสู่เป้าหมายสูงสุดของจีวิต เถิงจะคุ้มค่าในก๋านเกิดมาเป๋นมนุษย์ เป้าหมายจีวิตตี้ระดับสูงสุดอันตี้สาม คือเป้าหมายเปื้อประโยชน์อย่างยิ่ง ได้แก่ก๋านตั้งใจ๋ประพฤติปฏิบัติธรรมเปื้อปราบกิเลส แล้วเข้าสู่พระนิพพาน ต๋ามอรหันต์เจ้าพระพุทธเจ้า บ่ต้องเวียนว่ายต๋ายเกิดแถม กู้จีวิตเมื่อยังบ่หมดกิเลสก็จะต้องปะความตุ๊กข์ ต้องปะปัญหาความยากจ๋น ความเจ็บ ความเมื่อยไข้ บ่นักก็น้อยแตกต่างกั๋นไปต๋ามกรรมตี้ทำไว้ ถ้าดำเนินจีวิตผิดพลาดก็ประสบตุ๊กข์นัก แต่ถ้าหากฮู้วิธีก๋านดำเนินจีวิตถูกต้อง มีเป้าหมายจีวิตอย่างเดียวกั๋นกับองค์พระสัมมาสัมพุทธเจ้า โพธิสัตว์เจ้า อรหันต์เจ้าตังหลาย ก็หมดตุ๊กข์ไปตวยเปิ้น ก๋านจะหมดตุ๊กข์ได้ต้องมีความเปียร วิริเยนะทุกขมัจเจติ ก๋านล่วงป๊นตุ๊กข์ได้โดยความเปียร ต้องฝึกฝนตั๋วเอง ฮ้องว่าสร้างปารมีหื้อครบเถิง 10 ตั๊ดเลย ตานะปารมี ศีลปารมี เนกขัมมะปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี สัจจะปารมี อธิษฐานปารมี เมตตาปารมี แล้วก็อุเบกขาปารมี อันนี้เป๋นหลักสูตรสากลเลย ตี้จะทำหื้อเฮาหลุดป๊นจากวัฏสงสาร คนตี้เปิ้นมีเป้าหมายสูงสุดอย่างนี้ ในระหว่างตี้เปิ้นฝึกฝนตั๋วเองเปื้อบำเพ็ญบารมีอยู่ ก็ต้องสู้กับปัญหาอุปสรรคฟันฝ่า นั่นคือกิเลสตั๋วเอง กิเลสคนอื่น แล้วก็วิบากกรรม ตี้ตั๋วเองเกยทำ ตลอดเส้นทางของก๋านดำเนินชีวิต ต่อสู้ฟันฝ่าจ๋นกว่ากิเลสนั้นมันหมดไป วิบากกรรมนั้นหายสูญ บารมีเต๋มเปี่ยมบริบูรณ์ จากนั้นก็บรรลุสูงสุดของชีวิต คือก๋านได้ก๋ำจัดความตุ๊กข์หมดไปสิ้นไป หลุดป๊นจากวัฏสงสาร บ่ต้องย้อนปิ๊กมาเวียนว่ายต๋ายเกิดแถม ฉะนั้นญาติโยมคนตี้มีสติกึ๊ดได้ ก็ขอหื้อมีความเข้าใจ๋ตี้ถูกต้องว่า เป้าหมายสูงสุดของชีวิตคืออะหยัง ในระหว่างตี้เฮาก่ำลังสร้างตั๋วสร้างฐานะอยู่นี้ เฮาก็ต้องเฮ่งขวนขวายทำความดี สั่งสมบุญกุศล หมั่นหื้อตาน ฮักษาศีล เจริญภาวนา แล้วก็ทำความดีกู้อย่าง แล้วก็อธิษฐานว่า เออ ขอหื้อเป๋นเหตุเป๋นปัจจัย เข้าสู่เป้าหมายสูงสุด คือก๋านเข้าสู่พระนิพพาน เนี่ย เป๋นอุดมการณ์สูงสุดของชีวิต ตั๋วนี้ก็จะติดเป๋นนิสัยข้ามภพข้ามจาติ อันเป๋นก๋านออกแบบชีวิตในภพหน้า หื้อมีเหตุปัจจัยเกื้อกูลก้ำจุนกั๋น สามารถดำเนินไปในหนตางตี้ถูกต้อง จ๋นในตี้สุด ในจาติใดจาตินึ่ง ความเพียรตึงหมดในก๋านสร้างบารมี ก็จะเข้ามาเพิ่มเติมในชีวิตของเฮา ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย อันนี้ก็ฝากไว้สำหรับป้อแม่ศรัทธาญาติโยมทุกท่านทุกคนตี้ได้ฟังรายก๋านในเจ๊าวันนี้ ก็ขออนุโมทนาทุกท่านทุกคน องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสสิ่งตี้เกิดขึ้นได้ยากอยู่สี่อย่าง สิ่งตี้เกิดขึ้นได้ยากสี่อย่างนั้นคือหยัง คือก๋านได้เกิดมาเป๋นมนุษย์นี่ยาก ก๋านดำรงชีวิตความเป๋นอยู่ของสัตว์นี่ยาก ก๋านได้ฟังพระสัทธรรมยาก ก๋านตี้พระพุทธเจ้าตังหลายจะเสด็จอุบัติเกิดขึ้นมาก็ยาก มีบาลีรับรองไว้เหมือนกั๋นว่า กิจโฉ พุทธานุปปาโท ในสี่ประก๋านนี้ จะอู้เถิงเรื่องก๋านเสด็จอุบัติเกิดขึ้นของพระพุทธเจ้านั้นเป๋นก๋านยาก เพราะว่าพระพุทธเจ้า เปิ้นได้ผ่านก๋านเป๋นโพธิสัตว์ มานับภพนับจาติบ่ถ้วน ตั้งความปรารถนาว่าจะป๊นตุ๊กข์โดยตั๋วเอง แล้วก็ต้องก๋านตี้จะหื้อคนอื่นป๊นตุ๊กข์ตวย แต่เพียงก๋านตั้งความปรารถนายังบ่ปอ จะต้องลงมือปฏิบัติตวย สั่งสมบุญสั่งสมบารมีจ๋นครบถ้วน คนตี้ตั้งความปรารถนาตี้จะไปเป๋นพระพุทธเจ้านี่ จะต้องมีจิตตี้ยิ่งใหญ่ จิตตี้สูง อุปมาสามอย่าง อย่างตี้นึ่ง จากห้วงจักรวาลกว้างใหญ่ ไก๋เถิง 1,230,450 โยชน์ เต๋มไปด้วยหนามแหลม แต่โพธิสัตว์เจ้ามีหัวใจ๋ยิ่งใหญ่ก็เดินลุยไปเท้าเปล่าจ๋นเถิงจุดหมาย อุปมาอันตี้สอง ห้วงจักรวาลนี่เต๋มไปด้วยถ่านเพลิงตี้ฮ้อนระอุ โพธิสัตว์เจ้าต้านก็เดินไปเท้าเปล่าจ๋นเถิงจุดหมาย อุปมาอันตี้สาม ถ้าห้วงจักรวาลนี่เต๋มไปด้วยภูเขาเหล็ก ลุกเป๋นไฟตลอด ระหว่างซอกเขานั้นก็เต๋มไปด้วยน้ำตี้เปิ้นต้มกระทะทองแดงฮ้อนแฮง น้ำเดือดบดบด ท่านก็แหวกว่ายไป จึงจุดหมาย ตี้อุปมาอย่างนี้ก็จี้หื้อสื่อเถิงความหมายอุปสรรคตี้คนเปิ้นตั้งเป้า เป๋นโพธิสัตว์เจ้า เป๋นพระพุทธเจ้าจะต้องผ่านต้องปะ พระพุทธเจ้าเฮาต้านตังหลายก็อย่างเดียวกั๋น เปิ้นต้องผ่านก๋านทดสอบอย่างนี้มาทั้งหมด ดังนั้นคนตี้บำเพ็งบารมีเป๋นพระพุทธเจ้า ฮ้องว่าโพธิสัตว์มีอยู่สองอย่าง คือ อนิยตโพธิสัตว์ ได้แก่คนตี้เปิ้นตั้งเป้าหมายจะเป๋นพระพุทธเจ้า แต่ยังบ่แน่ว่าจะได้เป๋น ยังมีโอกาสเปลี่ยนเป้าหมายในก๋านสร้างบารมี แล้วก็อันตี้สอง นิยตโพธิสัตว์ ได้แก่คนตี้จะได้เป๋นพระพุทธเจ้าแน่นอน โดยมีเครื่องรับประกั๋น คือก๋านได้รับพุทธไวยากรณ์จากพุทธเจ้าพระองค์อื่นๆ ตี้โพธิสัตว์เจ้านั้นได้เกิดมาปะ ซึ่งระยะเวลาของก๋านสร้างบารมีก็ยาวนาน นับภพนับจาติบ่ถ้วนน่ะ ศรัทธาญาติโยมต้านสาธุชน กัปของเฮานี่เป๋นกัปตี้เจริญตี้สุดอะ ในภัทรกัปนี้ มีพระพุทธเจ้าเกิดขึ้นห้าพระองค์ กกุสันโธ โกนาคมนะ กัสสปะ สมณโคดม ซึ่งโคตมะสมณโคดมนี้ เป๋นพระพุทธเจ้าองค์ปัจจุบัน ส่วนพระพุทธเจ้าองค์สุดท้ายในภัทรกัปนี้คือพระศรีอริยเมตไตร ซึ่งจะมาเกิดในยุคต่อไปแหมนึ่งอสงไขยเศษ ก็นับว่าเป๋นความโจคดีของเฮาตี้เกิดมาตันเกิ่งพุทธกาล ตี้แม้พระพุทธเจ้าพระองค์จะปรินิพพานไปแล้ว แต่พระสัทธรรมกำสอนก็ยังคงจารึกบันทึกในพระไตรปิฎก มีผู้ตี้สืบทอด มีพระสงฆ์เอามาอู้ไม้เผยแผ่ เฮามีพระพุทธปฏิมา ได้กราบได้ไหว้ เฮาได้ผ่านความยากประก๋านนึ่งมาแล้ว คือก๋านได้เกิดมาเป๋นมนุษย์ แล้วเฮาก็มีลมหายใจ๋ ซึ่งว่าเป๋นความยากประก๋านตี้สอง เฮายังโจคดีตี้เฮาอยู่ในยุคตี้มีพระพุทธศาสนา มีโอกาสได้ยินได้ฟังกำสอนของพระศาสดา ซึ่งนับว่าเป๋นก๋านยากประก๋านนึ่งแล้ว ฉะนั้นญาติโยม ชีวิตของเฮาในภพนี้จาตินี้ ก็บ่ได้ไร้ผล ถ้าเฮาทุกคนตั้งใจ๋ประพฤติปฏิบัติ ในช่วงเข้าพรรษานี้ ญาติโยมจะล่วงมา 2 เดือนนะ นับว่าเป๋นโอกาสตี้ดีของทุกท่าน ใจ๊ความโจคดีเนี่ย เฮาได้มาประพฤติปฏิบัติ เหมาะสมคุ้มค่ากับก๋านได้เกิดมาเป๋นมนุษย์ ได้ปบกับพระพุทธศาสนาเนาะ เอ้า ท่านผู้ฟังญาติโยม อู้ไปกะเวลากะปอดีอะ ตี 5 กับ 44 นาที 45 นาที เป๋นว่าตี 5 กับ 45 เนาะ ค้างแถม 15 นาที ก็ปอดีก็มีรายจื้อนิดหน่อย ก็ขออนุญาตอ่าน ก็เดี๋ยวเปิ้นจะอัน ฟังอยู่หั้นกา เอียกะ แล้วใจ๋ตึงเปิ้นตึงตั๋วเนาะ ขออนุญาต วันก่อนก็อ่านไปแล้ว ก็วันนี้ก็อ่านไปแถมเนาะ อันตึงเก่าตึงใหม่เน่อ ป้อจันทร์แม่มูล กันทวงศ์ บ้านเหล่าเป้า ค่าน้ำค่าไฟ 50 บาท ป้อปัญญา กันทวี บ้านโชคชัย เวียงป่าเป้า 100 บาทนะ ป้อป๋าแม่ศรีพันธ์ คำจันทร์ บ้านสองแคว ทำบุญพระศรีสองเมือง 200 บาท ค่าน้ำค่าไฟ 200 บาท อันนี้ป้อป๋าแม่ศรีพันธ์ คำจันทร์ อันนี้ฝากท่านสมชาติ โอ้ บ่ได้ปะกั๋น 19 นี้ท่านจะมาอยู่กำหู ถ้าท่านมาก็ฝากหื้อท่านเนาะ อันนี้ก็โรงอาหารวัดสันเหมืองว่า ปู้นน่ะเน่อ วันก๋านเปิ้นได้ฝากหื้อเณรลักษณ์ แม่รัฐ ดวงคำ ปากตางเจริญ 100 บาท ป้อระนอง แม่แก้วพา แก้วชัยยา 100 บาท แม่จันทร์ เรือนใส พร้อมลูกหลาน แม่เดือนเพ็ญ ทิมวาง บ้านหนองห้า ร่วมทำบุญเป๋นก้าอินเทอร์เน็ต สถานีโฮงงัวน้ำบ่อหลวง 1,000 บาท โยมสุเกียง กิจเจริญ ก้าอินเทอร์เน็ต 300 บาท ตานหื้อกับนางมาลี กิจเจริญ เจ้ากรรมนายเวรตังหลาย ร่วมทำบุญพระศรีสองเมืองแถม 200 บาท ตานหื้อป้อสุขใจ๋ พรพิภาค แม่เตียมต๋า พรพิภาค นายสำเนียง พรพิภาค บ้านทกเสือดอยหล่อเฮานี่เนาะ เอา ต่อไปครั้งนี้แถมหน้อย ป้อเสริฐ แม่จันทร์ฟอง โพธิเรือน บ้านน้ำต้น บ้านน้ำต้นแม่วาง ก้าน้ำก้าไฟ 300 บาท ครอบครัวแม่แก้วลี คำมา บ้านตุ้งปี แม่วาง เต้าใดบ่ได้เขียน แม่วิไล อินตะสอน บ้านตุ้งปี บ่ได้เขียนจ๋ำนวนมา อาตมาก็บ่อ่านเน่อ อ่านผ่านๆ ไป แม่แก้ว กำพัน กำผัน บ้านแสนพรหม แม่วาง แม่แก้ว ศรีลาวงศ์ บ้านตุ้งปี แม่วาง สมศรี คำพิโล แม่วาง อนุโมทนา ป้อหลวงพรชัย แม่หลวงบังออน ตะวันวงศ์ บ้านต้าล้อ ดอยหล่อ 100 บาท นายวรวัฒน์ ภักดี นางสาวณัชชาพัฒน์ ภักดี เด็กหญิงณัชรี ภักดี เด็กชายชยพล จิกยอง บ้านหยังก็บ่ได้เขียนสักกำ คงจะต้าล้อเนาะ อยู่ในซองเดียวกั๋น ต้าล้อดอยหล่อนี่นะ ได้ยิน ได้ยินพู้นเน่อ ฟังของลุงโดมหั้นกา ก็ว่าฟังโฮงงัว อันของห้วยตองสักบ่ได้ยินเตื้อน่ะ นางบุญปั๋น เตจะสุข ต้าล้อดอยหล่อ นางนงลักษณ์ โทปก ต้าล้อดอยหล่อ วังขำป้อม ป้อหลวงพรชัย แม่หลวงสายทอง ตะวันวงศ์ นายสิทธิชัย ศรีพันธ์ หลายดวงแก้ว นายสิทธิชัย นางศรีพันธ์ หลายดวงใจกา หลายดวงแก้วอะ หลายดวงใจ บ้านต้าล้อดอยหล่อนี่ อ้าว นางบุญศรี อนันต์ชัย บ้านกิ่วแลป่าเป้า แม่สุธา แสนราช ตุ้งปี๊ แม่สุทัศน์ ดีมูล แสนพรหม แม่วาง นายจักรพงษ์ นางชุติการ ลังกาคำ บ้านน้ำต้น แม่เกียงคำ รุ่งไพโรจน์ แม่ปริยรัตน์ พุทธเที่ยง อันนี้อยู่ในเมืองเจียงใหม่ ป้อน้อยบุญปั๋น มโนคร บ้านเสาหิน ทำบุญมา 300 บาท แม่สายรุ้ง ทิคุณ บ้านเสาหิน แม่อุ๊ยวรรณา ภิรมย์ บ้านสันสะหลี ร่วมทำบุญ 100 บาท ฟังทุกวัน แม่อุ๊ยวรรณา ภิรมย์ สันสะหลี เวียงป่าเป้า แม่คำมา มณีวรรณ หัวฝายพัฒนา เวียงกาหลง เวียงป่าเป้า 200 บาท แม่แสงเอ้ย สุติวงศ์ สันทราย แม่ย้อย 100 บาท แม่อุ๊ยล่า ดงหาดนาค 100 บาท ได้ยินแล้วก็อุ๊ยล่านี่ นางสาวล่า กงจักร สันมะเข็ด เวียงกาหลง เวียงป่าเป้า 50 บาท ฟังเสียงน้ำเสียงธรรมทุกวันทุกคืนเนาะ ตั้งเมื่อจัดปี๋แรกเดือนแรกแล้ว บ่าเดี่ยวนี้ก็ยังฟังอยู่ว่ะ อนุโมทนา แม่อุ๊ยติ๊บ มีใจ สันมะเข็ด เวียงกาหลง 100 บาท แม่ศรีไล แม่ไล ผาบเตจะ อันนี้บ้านสันทราย 100 บาท แม่อุ๊ยวรรณ ภิรมย์ บ้านสันสะหลี ทำบุญแต่ละต๋นละต๋น ป้อกำนัน ธัญพัฒน์ ปาเขื่อนตะ เวียงป่าเป้า 200 บาท ป้อกำนัน อนุโมทนาเน่อ ฟังตึงวันวะ บางทีอยู่สวนปู๊นก็ฟัง อยู่บ้านก็ฟัง แม่สุแก้ว เประกัญญา บ้านดงหาดนาค 50 บาท อันนี้ยังบ่ฮู้เน่อ จื้อยังบ่ได้เขียน เขียนว่าก้าน้ำก้าไฟอย่างเดียว แม่เม็ด สมร่าง บ้านเสาหิน แล้วก็มีอะหยังฮู้ แม่จงดี เนี่ย เชื้อกันทาคนละ 100 บาท แม่บัวบานอวดผล บ้านปางอ้าย แม่ใจ๋ดี 100 บาท แม่ปันอะหยัง ชัยสิทธิ์ มลด เนี่ย อะหยังบ่ฮู้เน่อ มลด แม่คำปัน ชัยสการ มอด เขียนย่อมาจะไปฮู้จะใดเนาะ มอด บ่เดาอะ บ้านหยังก็บ่ฮู้ นางปิยรัตน์ โพธิตอง แม่นางดวงสุวรรณ 100 บาท นางแก้ว ดวงสุวรรณ 100 บาท แม่บัวแก้ว ทิสม แม่ลบ ตุ้งโป่งเมืองปาน ฝากต้านสมชาติมา ป้อน้อยสวย แม่ลีสะอาด บ้านล้อง แม่นางวังฐาน บ้านป่าจั่น หนึ่งล้อง หนึ่งล้อง 100 แม่คำมน สุกันทา ป่าจั่น 100 แม่แก้ว ดวงสุวรรณ 40 บาท แม่นางดวงสุวรรณ 100 บาท แม่บุญยืน ศรีนวลตา บ้านก๋างเหนือ สันก๋าง สันป่าตอง 200 บาท ป้อพิรุณ แม่ลุงรัตน์ ธรรมวัง 500 บาท นายสมยศ นางละไม ยารังสี สันมะเข็ด เวียงป่าเป้า 100 บาท แม่จันดี นันทแสน พุทธนิมิต 100 บาท ป้อเสา เตจะสา 40 บาท ป้อโต แม่บัวจันทร์ อินตะวงศ์ พุทธนิมิต 100 บาท ป้อโต แม่บัวจันทร์ อินตะวงศ์ 100 บาท อ้าว ต่อไปก็แม่มูล นางเอ๋ วงศ์สยะ พุทธนิมิต 100 บาท แม่มูล ลูกเอ๋ นี่เหรอ แม่มูล ลูกเอ๋ ลูกเปิ้นไท้จื้อเอ๋เนาะ วงศ์สยะ 100 บาท แม่มูลแถมเนาะ ก๋าน้ำก๋าไฟแถม 100 แม่อาม บ้านปางปอยเน่อ แม่อาม เถิงอาจ๋ารย์อภิวัฒน์ วิกรม ได้ฮับแล้วเน่อ บ้านปางปอย 100 บาท นางบัวหลา เด็กชายเกริกไกรวรรณ กาวิน อันนี้อยู่บ้านหยังบ่ได้ฮู้นะ ต่อไปก็มีนางมี ชัยพิญโญภาส พร้อมครอบครัว บ้านปางปอย หมู่ 9 นะ อำเภอฝาง 100 บาท อี้กะ เขียนครบมาอี้กะ นางมี ชัยพิญโญภาส พร้อมครอบครัวเน่อ อันนี้ส่งเถิงพระคุณเจ้าบรรยง ตี้ได้หื้อธรรมะทุกวัน ว่าอยู่บ้านปางปอย 200 บาท ปางปอยเมืองฝาง เอาปอนเสียก่อน ตึงหมดตึงหมู่เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เดี๋ยวรออันตี้ห้วยตองสักดีก่อน แหมวันสองวันก้อยประกาศหื้อเปิ้น อันนี้ของพระครูโสภณ อาจ๋ารย์สายทอง มาละแซมนี่ มีเปิ้นร่วมทำบุญสี่สองเมือง แล้วก็ทุกอย่างอะนะ ร่วมทำบุญ แล้วบ่าเดี่ยวนี้ก็จะเจิญจวนกั๋นตานหิน เปิ้นจะเอาใส่ฐานธาตุเจดีย์แล้ว วันพูกก็จะมาหื้อรายละเอียด วันนี้วันพูกเปิ้นจะมาขนกั๋นเน่อ ป้อหลวงป้อกำนันเขา ตำบลแม่เจดีย์ แม่เจดีย์ใหม่ ตำบลเวียงกะหลง หมู่บ้านละสามสี่คน ก็ใผตี้ว่างก็ไปขนกั๋นเน่อวันนี้ ไปขนหินขึ้นไป มีเหล็กมีหยัง เปิ้นจะแป๋งแล้ว เปิ้นจะเยียะจะแป๋งแล้ว ก็อาศัยก๋ำลังไปขนกั๋นวันนี้ วันพูก 2 วัน ขนหินกับเหล็ก ใผจะตานหินหนักแน่นเหมือนแผ่นดินก็ วันพูกจะมาหื้อรายละเอียด วันนี้เวลาบ่ปอนะ เอาไว้ใส่ฐานธาตุเจดีย์ ได้ขุดหลุม 21 หลุม เต้ากุนป้อพอดี หลุมธาตุนะ 21 หลุมก่อน วันพูกวันฮือนี่นะ เนาะ เอาละ แถม 5 นาที ก็คงจะบ่เปิดสายแล้วเนาะ ศรัทธาญาติโยม บัดนี้บ่เปิดสายแล้วเนาะ ญาติโยมก็จะมาฮู้อู้รายละเอียดเหียกำก่อน จะอู้รายละเอียดงานวันตี้ 19 งานวันตี้ 19 นี่เป๋นงานตานหาบูรพาจ๋ารย์ ทำบุญอุทิศพระเดชพระคุณท่านเจ้าคุณพระสุนทรปริยัติวิกรม หรือว่าเจ้าคุณมหาทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และทำบุญอุทิศถวายพระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ ซึ่งท่านทั้งสองนี้เป๋นผู้ริเริ่มในก๋านสร้างม่อนพระศรีสองเมือง ศาลาพระศรีสองเมือง แล้ววันตี้ 19 นะก็จะเป๋นก๋านตานหาญาติปี้น้องบรรพบุรุษป้อแม่ ตลอดจ๋นเถิงผู้ตี้เสียชีวิตระหว่างเส้นทางดอยสะเก็ดเวียงป่าเป้า ตี้ดอยนางแก้วนั้น ตลอดวันค่ำ ก๋ำหนดก๋านวันตี้ 18 นาฬิกา วันตี้ 18 ก็จะมีก๋านได้ทำวัตรเย็น เจริญพุทธมนต์ ธรรมจักรกัปปวัตนสูตร โดยลูกหลานเยาวชนเวียงป่าเป้า ละอ่อนน้อยๆ สวดธรรมจักร พระสงฆ์ก็ทำวัตร สวดมาติกา สวดอภิธรรม จบ 2 ทุ่มก็จะสนทนาธรรมกั๋น บรรยายธรรมกั๋น ในค่ำคืนของวันเสาร์ตี้ 18 จ๋นเถิง 4 ทุ่ม เรียบร้อยแล้วก็เจ๊าวันตี้ 19 ก็ตี๋ 3 รายก๋านปกติ สวดมนต์ทำวัตรกั๋นเวลาตี๋ 5 จบไปจ๋นเถิงเวลา 7 โมง ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็พักฉันภัตตาหารเจ๊า 8 โมงก็เริ่มเตสน์น้ำเตสน์ธรรมไป ญาติโยมก็ทยอยเอาสังเอาครัวไปตาน บ่ได้เป๋นก๋านรวมกลุ่มอันใด ใผไปเถิงก็ตาน ตานแล้วก็เตสน์ ธรรมนั้นก็มีเปตภีร์ ธรรมาลัยโผด มหามูลนิพพานสูตร วิสุทธิยา ธรรมตี้เอาตานหาคนต๋ายนี่ ญาติโยมบ่มีก็ไปเอาบนดอยหั้นเน่อ ธรรมมี ดาครัวไปคนเดียว ครัวกิ๋นครัวตาน เสร็จเรียบร้อย 10 โมงเถิง 11 โมงนี่จะฟังธรรมเปตภีร์ ได้เตสน์ธรรมเปตภีร์ ใผตี้จะตานธรรมเปตภีร์ หื้อไปเถิงหั้น 10 โมง เตสน์ผูกเดียวก็ปอ นะ ตานเรียบร้อยแล้วก็ตาน 11 โมงฉันเพล ปัจจัยก็สมทบสร้างศาลาพระศรีสองเมือง แป๋งห้องน้ำพ่อง แป๋งไฟพ่อง บ่าเดี่ยวนี้ติดไฟละ แต่บ่ได้จ่ายเตื้อ ระบบไฟติดหมดละ ระบบไฟฟ้าส่องสว่างติดหมดแล้ว ห้องน้ำก็ค้างแหนมสองห้อง บ่ได้ปรับปรุงเตื้อ ยังลุอยู่ ห้องน้ำเก่าโบราณ ส่วนของตี้ญาติโยมตานทั้งหมดนั้นจะมอบเป๋นสาธารณกุศล มอบผ่านไปส่งเถิงผู้พิการ คนไข้ติดเตียงเนาะ ไปเถิงด่านต่างๆ ด่านตำรวจ ด่านโควิด ส่งมอบผ่านไปได้บุญตวยกั๋นเน่อ อันนี้ก็ฝากเจิญจวน เอาหมดเวลาแล้ว ลาไปก่อน อายุ